আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, অনেক দিন পরে আজকে আবার আমরা ব্লগো আইলাম। আমরা কিতা আছিল নাটকর নাম? বিচার দিবার জাগা নাই। বিচার দিবার জাগা নাই। শুটিংটা করছি আমরা অনেক আগে, নামটাও আমরা অনেক আগে সিলেক্ট করছি। আর নামটা এমনে জনসম্মুখে অনেক আগে রিলিজ দিলাইছি, মানে অনেকে জিগাইছইন যে তুমার নেক্সট নাটক কিতা, তখন আমরা কইছি বিচার দিবার জাগা নাই। নামটা অনেক আগে আমরার ইখান থাকি নামটা আউট অইগেছে, লিক অইগেছে। আর ইটা মানে আমরার এডিটিং করতে সময় একটু প্রবলেম অইছে, একটু দেরি অইগেছে। কিতা সমস্যা আছিল রে? আমরার ডিভাইসো থোড়া প্রবলেম আছলো, সফটওয়্যারো থোড়া বেড়া লাগি গেছলো, অতার লাগি এডিট করতে পারছি না, অতার কারণে আমরা আপলোড দিতে পারছি না ভিডিও টাইমো, অতার লাগি লেট অইগেছে। কিন্তু শুটিং করিয়া আমরার রাখা বউত আগেউ, প্রায় এক সপ্তাহ অইগেছে। ও, এক সপ্তাহ অইগেছে। আজকে আমরা আপলোড দিয়ার, কিছুক্ষণর ভিতরে আপনারা পাইলিবা আমরার এই বিচার দিবার জাগা নাই নাটক ইটা। আর আজকেও আমরা আরেকটা শুটিং করিয়া আইছি, নাম এখন কইয়ার না, নাম অ্যাডভান্স কওয়ার পরে অইন্য একটা সমস্যায় পাইলায়, হয়তো আপনারা এর মধ্যে অনেকে বুঝতেও পারইন, মানে নামটা কপি অইছে। আমরার নামরে কপি করিয়া নিয়া, এই নামর উপরে ভিত্তি করিয়া অনেকে নাটকগুলা তৈরি করার চেষ্টা করইন, যার কারণে এখন থাকি আমরা মানে অ্যাডভান্স নাম কইতাম নায়, যখন নাটক ছাড়মু তখন নামে নাটকে একলগে পাইবা, বুঝছইন না নি? আর দোয়া করবা আমরার লাগি বিশেষ করিয়া, যাতে আমরা ভালা ভালা জিনিস উপহার দিতাম পারি, যেগুলা দেখলে মানুষর মাঝে পরিবর্তন আয়, সমাজর পরিবর্তন আয়, মানুষর সোচ চেঞ্জ অয়, ওরকম নাটক যাতে আমরা আপনাইনতর সামনে তুলিয়া ধরতাম পারি, ওটা আমরার লাগি আপনারা দোয়া করবা। এখন এডিটরে কউক। এডিটর আর কিতা কইতাম, এডিট করতে করতে হেরান। আপনাইনতর লাগি নাটক রেডি করছি, তো আশা করি দেখতে সময় আরাম পাইবা, মজা পাইবা। আর দেখি আপনারা মতামত জানাইবা আমরারে, কিলা অইলো না অইলো। ধন্যবাদ। আপনারা দেখার অনুরোধ রইল। দেখবা ইনশাআল্লাহ। বিচার দিবার জাগা নাই নাটক। আপনারা দেখবা।